ধান ক্ষেত কৰি ধান গছ জৰি পি গলি ৰত্নচিৰা নদী ঠাই আৰ ভাৰ্গৱী নদী লুণা নদী শুখি পঢ়িছে দে চাছী টি ধান চাছ বঞ্চ কেতি বেছ চিন্ত আপোনাৰ দৃশ্য দেখাইবি দৃশ্য সদৰ ব্লক অঞ্চল দৃশ্য যি ধান ক্ষেত্ৰ ফাতি পঢ়িছে ইয়ে ধান ক্ষেত্ৰ দৃশ্য দেখুবাবে যেতিয়া ধানটিছ বুণিলা অপেক্ষা কলা কি ধান ক্ষেত্ৰ পাণ মাৰিব এতিয়া জলচেচন ব্যৱস্থা কি নদীপৰ হিচাপে নিৰ্ভৰ কৰি থাকে বিচেচ ভাৱেৰে নদীৰে পানী আচিলে তাক এল আই পইণ্ট মাধ্যম অৰ্থাৎ উঠা জলচেচন প্ৰকল্প মাধ্যমেৰে পানী আচাৰপেৰে ইান ক্ষেত্ৰত মাৰিব আৰু ধান ফলিবাৰ কৰ্জ কৰি তাৰ ঋণ পৰিশোধ কৰিব কিন্তু চলিত বর্ষ এভই ভাব জল সংকট দেখা দিয়েছি যে ধান এবে ক্ষেতরে এবার পাটি পড়ছে দিন অর্থাৎ এক মাসর উর্ধ্ব সময় হব এ চিত্র পরি রয়ে এত কিন্তু বিভাগীয় অধিকারীকর নজর পড়ুনা আসে চাষী সঙ্গে আলোচনা করা আমাদের চাষী রয়েছেন যৌ কি নিজের দুঃখ কষ্ট বা অর্থাৎ পরিশ্রম করি কি ধান সেমান ধান এবার উজুড়ি অবস্থা কমতি ধান ক্ষেতর অবস্থা

ফিটিয়ে কেতিয়া বেছি চিন্তাৰে পঢ়িছে আমাৰ আপোন মান ধান ক্ষেত্ৰৰ অৱস্থা কেমি পাখি কেতিয়াবা নদীৰে জমি ফা পি আমি কম কৰিব আছিলে

নিশ্চিত ভাবে ইয়ে হোচা বাস্তব রাশি দুঃখ আপনার শুধু আত অবস্থা দেখুত আত পুরো গোটি দৃশ্য সামনে কু আসছে যে রাজ্যপাল রঘুবর দাস যেতে পুরো ওড়িশা সারা বুলুক আ প্রত্যেকটি অঞ্চল ই অভিযোগ সামনা আসুচি କି ଧାନ କ୍ଷେତରେ ପାଣି ନ ପହଞ୍ଚି ପାରୁଥିବାରୁ ଧାନ ଚାଷ ସମ୍ପୂର୍ଣ୍ଣ ନଷ୍ଟ ହୁଏ ଆଉ ୟାକୁ ନେଇକି ରାଜ୍ୟପାଳ ବାସ୍ତବରେ ୟାକୁ ନେଇକି ଅସନ୍ତୋଷ ପ୍ରକାଶ କରୁଛନ୍ତି କାରଣ ଦୀର୍ଘ ତେଇଶି ବର୍ଷ ସରକାରରେ ଯଦି ଚାଷୀଙ୍କର ଧାନ କ୍ଷେତ ମୁଣ୍ଡକୁ ପାଣି ପହଞ୍ଚି ପାରୁନାହିଁ

କେଉଠି ଅଛି ଓଡିଶାବାସୀଙ୍କର କେମିତି ଦେଖନ୍ତି ଏ ଘଟଣାକୁ ପୁରା ଧାନ କ୍ଷେତ୍ର ଅବସ୍ଥା କେମିତି ଦେଖନ୍ତି ଚାଷୀଙ୍କର ଦୁଃଖ କେମିତି ଦେଖନ୍ତି ଆଉ ବିଲର ଅବସ୍ଥା ଯେତେବେଳେ ରାଜ୍ୟପାଳ ଏ କଥାକୁ ଉପସ୍ଥାପନ କରୁଛନ୍ତି ରାଜ୍ୟପାଳ ଯେତେବେଳେ ରାଜ୍ୟ ସରକାରଙ୍କୁ ଏ ବିଷୟରେ ଅବଗତ କରାଉଛନ୍ତି ଇଏ ଘଟଣାକୁ କେମିତି ଦେଖନ୍ତି ଦେଖନ୍ତୁ ମହାମହିମ ରାଜ୍ୟପାଳ ଏବେ ପୁରା ଜିଲ୍ଲା ଜିଲ୍ଲା ୱାରି ବୁଲିକିରି ଦେଖୁଛନ୍ତି ଯେ ଚାଷୀ ମାନଙ୍କର ସମସ୍ୟା ଉପରେ ବେଶୀ ଗୁରୁତ୍ୱ ଦେଇଛନ୍ତି ତ ସିଏ ତାଙ୍କର ବୁଲିକରି ରାଜ୍ୟସାରା ବୁଲିକରି ତାଙ୍କର ଯେଉଁ ଅଭିଭାଷଣରେ କହିଛନ୍ତି ଯେ ତେଇଶି ବର୍ଷର ଶାସନରେ ବର୍ତ୍ତମାନ ପାଇଁକା ଇରିଗେସନର ସୁବିଧା ହେଇପାରୁନାହିଁ ଚାଷୀମାନଙ୍କ ପାଇଁକା ଠିକରେ ପାଣି ଯୋଗାଇ ଦେଇ ପାରୁନାହାନ୍ତି ତାହେଲେ ତେଇଶ ବର୍ଷ ଭିତରେ ସରକାର କରୁଛି କ'ଣ କେଉଁଠି ଏଲ୍ଆଇ ପଣ୍ଟ ଚାଲିଲାଣି ତ କେଉଁଠି ଏଲ୍ଆଇ ପଣ୍ଟ ବନ୍ଦ ହେଇଗଲାଣି ଏଲ୍ଆଇ ପଣ୍ଟ ଚାଲୁଛି ନା ସବୁ ବନ୍ଦ ଅଛି ଏବେ ଆମ ଅଞ୍ଚଳରେ ଆମ ଅଞ୍ଚଳରେ ବି ଅନେକ ଏଲ୍ଆଇ ପଣ୍ଟ ବନ୍ଦ ପଡ଼ିଛି ଯେଉଁଠି କି ଚାଷୀମାନଙ୍କୁ ଠିକରେ ପାଣି ମିଳୁନି ନଦୀରେ ଟାଇମରେ ପାଣି ଆସିପାରୁନି যি বৰ্তমান পাইকা এল আই পইণ্ট গুড়ি বন্দ হৈ পঢ়ি কোটি বি মানে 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 এল আই পইণ্ট ৰ অৰ্থ হওক যদি এল আই পইণ্ট ৰেচুনি নদী পানী শুখি পাৰি ইউজি জলচেচন কিছু ব্যৱস্থা আছে

কেৱ পু জমিৰে বিহন টাটা হলি ঠে বৰ্তমান প্ৰথম পানী চাছি মানে পকাই খেলা খেতি আৰ কথা এইবাৰ এই সময়ত পকেবাৰ কথা কিন্তু অলৰেডি বৰ্তমান তাৰ দহ দিন পদৰ দিন বাৰ কৰি গালি যি পানীৰ অসুবিধা

ধানমল খাই খৰচ বাৰ্চনে আচৰা পকে দ্বিমা জমি নাই গছ মৰি মৰি

বৰ্তমান অমল হৈ কিন্তু ফচল টি নষ্ট হেৰি বেছি আলৰ অৱস্থা দেখি চিত্ৰ আগুৰু কেম ৰেশ বৰ্ষ ଫସଲ କଟା ହେବା କଥା ଆଉ ପାଇବୁ କଣ ଆମର ଆଉ ପାଇବାର ଉପାୟ ଆଉ ନାହିଁ ବୃଦ୍ଧି ଆଉ ଏଲ ଆଇ ପଇଁ ଅଫିସର ମାନଙ୍କୁ আছু বুকিৰি দেখি যাওঁ যা মানে কি বঞ্চ যাতে ইয়ে ইয়ে সমস্যা যে আছু বেছি বেছ চিন্ত কাৰণ কাহ বৰষদ বা বৰষকৰ যাওঁ থকা ফচল যেতিয়া উজুৰি যি কেমতি বৰষ তমাম চলিব তাক নাই বেছি সেই গৌড়ি কে মৌস দেখ জমিগুলো কমতি ফাটি পড়ি চাষ ক্ষেত্র গুড় অপেক্ষা করে রয়েছে পাঁচব এ ধান গছ গুড়ি বঞ্চব যা চাষী মত লা প্রতিক্রিয়া দিনে দুই দিন বা ভিতরে যদি চাষ ক্ষেত্রে ইয়ে গুড়ি সম্পূর্ণ ভাবে কেউটা কেউটি ক্ষতি সহব বড় প্রশ্ন ষি চাষ ক্ষেত্র মুন্ড কু যদি পাচাই পুজো বিকাশ কেউ চাষী ক্ষেত্রে হয়েছি চাষী প্রশ্ন করছেন সেপটে রাজ্যপাল এ ব্যাপার প্রস্তাব দিয়েছেন সরকার বড় বড় প্রজেক্ট ঘোষণা পরিবর্তে কেমতি পঞ্চায়েত স্তরের কমতি কুয়া যাই যে বড় প্রজেক্ট କେମତି ଏ ଦିଗ ପ୍ରତି କାର୍ଯ୍ୟ କରିବେ ଯେ ଯେମିତି ଯେ ଜଳ ସେଚନର ବ୍ୟବସ୍ଥା ପ୍ରତି ପଞ୍ଚାୟତର ହୋଇପାରିବ ଆଉ ଚାଷୀଟିଏ ନିଜ ଧାନ କ୍ଷେତ୍ର ଜଳଗୁଡ଼ିକୁ ସଂରକ୍ଷିତ କରି ରଖିପାରିବେ ଆଉ ସେଇ ପାଣିକୁ ଚାଷ କାର୍ଯ୍ୟ ଲଗାଇ ଉପକୃତ ହେଇପାରିବେ ଇଏ ପରାମର୍ଶ ରାଜ୍ୟ ସରକାରଙ୍କୁ ମଧ୍ୟ ରାଜ୍ୟପାଳ ଦେବା ପରେ ବଡ ପ୍ରଶ୍ନ ତେଇଶ ବର୍ଷ ସରକାରରେ ବିକାଶ କୁଆଡେ ଗଲା ପୁରୀ ସଦରରୁ ଭିଡିଓ ଜର୍ଣ୍ଣା ମନୋଜଙ୍କ ସହ କାଳୁଚରଣ ସାହୁ ନ୍ୟୁଜ